내가 잘라줬잖아. 원래 싱싱하게 내가 맛있는 내가 거 잘라줬잖아. 뜯어먹는 어, 게 제일 맛난 거. 뽑았어. 입에 풀 묻었어. 내가 잘라줬잖아. 원래 싱싱하게 내가 맛있는 내가 거 잘라줬잖아. 뜯어먹는 어, 게 제일 맛난 거. 뽑았어. 너 진짜 그럴래? 내가 편하게 먹으라고 잘라줬는데. 손으로 예쁘지면은 핸드폰에 찍어서
아, 네 맘대로. 소리가 미쳤어. 맛있어? 다 먹어봐야 돼.